దేవుని పరిశుద్ధ నామానికి మహిమ కలుగునుగాక. హల్లెలూయా. ఈ ఉదయకాలం దేవుని కృప విస్తరిస్తున్న ఈ శ్రేష్టమైన సమయంలో ప్రభు తట్టు తిరిగి మన తరపున, మన ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు తెలియజేద్దాం. స్తుతి మన స్థితిని మారుస్తుంది. స్తుతి యాగం చేయువాడు దేవునిని మహిమపరుస్తూ ఉన్నాడు. ఈ శ్రేష్టమైన సమయంలో దేవుని కృప విస్తరిస్తూ ఉన్న ఈ శ్రేష్టమైన సమయంలో మనసారా ప్రభుని స్తుతిద్దాం. మన తరపున, మన ప్రాణప్రియులందరి తరపున ఈ ఉదయకాలం నోరారా మనసారా మనం ప్రభుని స్తుతిస్తూ ఉన్నప్పుడు ఎవరెవరి ఎదుట ఏ ఆటంకాలు ఉన్నా, ఏ కలవరాలే ఉన్నా, ఏ కట్ల చేత ఏడవబడుతూ ఉన్నా యేసయ్య తన శక్తి కలిగిన నామంలో గొప్ప విడుదల కలుగ చేయును గాక. స్తుతులతో ఏకీభవిద్దామా? స్తుతులతో ఏకీభవించండి. ఒక్కొక్క స్తుతి 1000 ఎడ్ల బలితో సమానము. మనసారా హృదయపూర్వకంగా మన ప్రాణప్రియుడైన యేసుని స్తుతిద్దాం. దైవమా, నిత్యము నిరంతరము కోట్లాది దేవదూతల చేత కీర్తింపబడుతూ కొనియాడబడుచు మహామహిమలో నివసించే దేవదేవుడవైన మీ నామాన్ని స్తుతించే కృపకు మమ్మల్ని అర్హులుగా చేసి మా నోట మీ స్తుతిని ఉంచినందుకు ఇవే మా నిండు వందనాలు, స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన మన కుటుంబములు, యజమానులు, గర్భఫలమైన బిడ్డలు, తల్లిదండ్రులను బట్టి దేవునికి మన సారా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన రక్త సంబంధులు, బంధువులు, స్నేహితులు, శ్రేయోభిలాషులు, దూరాన సమీపాన ఎక్కడెక్కడ ఉన్నా ప్రతి వాని తరపున దేవునికి మన సారా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన ఇరుగు పొరుగు వారిని బట్టి, మన గ్రామంలో పరిసర ప్రాంతాలలో నివసించుచున్న ప్రతి ఒక్క కుటుంబం బట్టి దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన సంఘ సహవాసములో అంటుకట్టబడిన ప్రతి ఒక్క కుటుంబం బట్టి హృదయపూర్వకముగా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. ప్రతి ఒక్క వాలంటీర్ను బట్టి దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుని రాజ్య సువార్తలో తమను తాము ప్రతిష్ఠించుకుని ఈ మహిమ కలిగిన పరిచర్యలలో కొనసాగుచున్న దైవ సేవకులు, వారి కుటుంబాలు, వారి పరిచర్యలన్నిటిని బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. ప్రతి ఒక్క డిపార్ట్మెంట్ తరపు నుంచి ఆయా టీమ్స్ అంతటి తరపున దేవునికి మన సారా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. గ్రామ స్థాయి, పట్టణము, జిల్లా, రాష్ట్రము, దేశ స్థాయి వరకు ఉన్న ప్రతి ఒక్క నాయకులు, అధికారులు, పరిపాలకులు దేవుడు వారికి అనుగ్రహిస్తున్న సమయోచితమైన జ్ఞానము, కాపుదలను బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన వస్తువులు, వాహనములు, నివాస యోగ్యమైన గృహములు, సమస్త ఇవులను బట్టి హృదయపూర్వకముగా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. స్తోత్రము తండ్రి, పరిశుద్ధుడా, జీవాధిపతి, ఘనమైన మీ నామానికి స్తుతి స్తోత్రములయ్యా. ఈ ఉదయకాలం మీ కృపాసనం సమీపించి నా తరపున, మా తరపున, మా ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు నీ పాద సన్నిధిలో పెట్టి ఉన్నామయ్యా. స్వామి, సమస్తము చూచుచూ ఉన్న దేవదేవుడవు తండ్రి, మిమ్మల్ని మేము స్తుతిస్తూ ఉండగానే ఎవరెవరి ఎదుట ఏ కలవరాలు ఉన్నాయో, ఏ కట్ల చేత ఏడవబడుతూ ఉన్నారో, అప్పుల బంధకాలు, అనారోగ్య పరిస్థితి, చీకటి శక్తులు, చేతబడి శక్తులు, వ్యసనాలు, అయా పలు రకాల కోర్టు సమస్యలు, ఇలా రకరకాల కట్లు అయ్యా కుటుంబాలను కట్టి పీడిస్తా ఉన్నాయి. అయా ఏ కట్ల చేత ఎందరూ పీడింపబడుతూ ఉన్నా, ఒకవేళ తల్లిదండ్రుల దోషాలే బిడ్డల ఒడిలో వేయబడి శపితమైన అనుభవాలలో ఆయా కుటుంబాలు కొనసాగుతూ ఉన్నా సరే తండ్రి, ఏళ్ల తరబడి ఉన్న శాపమైనా సరే యేసు శక్తి కలిగిన నామంలో తొలగిపోవునుగాక అని ఆజ్ఞాపిస్తూ ఉన్నామయ్యా. ఈ స్తుతులన్నింటినీ కూడా ఒక దోష పరిహారార్థ బలిగా ఎంచుకొనండి అయ్యా. ఈ ఉదయకాలం మీ సన్నిధిలో మేము సిద్ధం చేసుకుని ఉన్నామయ్యా. ఈ స్తుతులన్నింటినీ పరిశుద్ధపరచండి దైవమా, అంగీకరించండి. ఈ స్తుతులను ఒక దుర్గముగా, ఒక ప్రాకారముగా నిలిపి ఉంచమని యేసు శక్తి కలిగిన నామమున ప్రార్థన చేసి వేడుచు ఉన్నాము పరమ తండ్రి. ఆమేన్ ఆమేన్ ఆమేన్. హల్లెలూయా. కొద్ది సమయం దేవుని మాటలు కూడా ఆలకిద్దాం. మన ప్రాణప్రియుడైన యేసయ్య తరపున నా హృదయపూర్వకమైన వందనాలు, శుభాలు తెలియజేస్తూ ఉన్నాం. దేవుని బిడ్డలైన మీ అందరికీ కొద్ది సమయం ఒక చిన్న వాక్యాన్ని ధ్యానం చేసుకుందాం. ఈ దిన ప్రయాణంలో దేవుడు మనకిస్తూ ఉన్న ఒక శ్రేష్టమైన వాగ్దానం ఏమిటి అని అంటే,
యెషయా పుస్తకం 54వ అధ్యాయం 17వ వచనాన్ని చదువుకుందాం. నీకు విరోధంగా రూపింపబడిన ఏ ఆయుధమును వర్ధిల్లదు. ఆమేన్. ఆమేన్. నీకు విరోధముగా రూపింపబడిన ఏ ఆయుధము కూడా వర్ధిల్లనేరదు. ఇది దేవుని మాట, సర్వాధికారి అయిన దేవుని మాట నీతోనే మాట్లాడుతూ ఉన్నాడమ్మా. ఈ వాక్యం వింటూ ఉన్న నీతో ప్రియ సహోదరుడా, ప్రియ సహోదరి, ఎన్నెన్నో కలవరాలు కదా. అరే నాకు అంత వ్యతిరేకంగా జరుగుతూ ఉంది, నేను చేసే ఉద్యోగంలో, చేసే వ్యాపారంలో నాకు వ్యతిరేకులు ఎక్కువైపోయారు, నాకు హాని చేసే వాళ్ళు ఎక్కువైపోయారు. కుటుంబాలలో కూడా చాలా సందర్భాలలో వింటూ ఉంటాం, అమ్మా మాకేదో భయంగా ఉంది, ఎవరో ఏదో చేశారని. మొన్నటి రోజున ఒక ఫోన్ కాల్ కూడా, మా అమ్మాయిని ఏదో చేశారండి, ఏదో చాతబడి చేశారు అనే మాటలు వినటం జరిగింది. వెళ్ళి ప్రార్థన చేయడం కూడా జరిగింది. దేవుడు తన బిడ్డలకు విరోధంగా రూపించేది ఏది కూడా వర్ధిల్లనివ్వడండి. బైబిల్ లేఖనాల్లో ఆధారంగా చెప్తూ ఉన్న నగ్న సత్యం ఇది. ఏంటి అనంటే, దేవుని పిల్లలకు వ్యతిరేకంగా ఒక చట్టాన్నే పుట్టించాలనుకున్నారు రాజు దగ్గర ముద్ర తీసుకుని కూడా. ఉన్న దేవుని ప్రజలందరినీ నాశనం చేయాలనుకుంటాడు హామాన్ అనే వ్యక్తి. అయితే దేవుడు దాన్ని తారుమారు చేసేస్తాడు. ఎవరినైతే ఉరికంబం మీద ఎక్కించాలని ఉరికంబం సిద్ధం చేశాడు ఆ వ్యక్తి, అదే ఉరికంబం మీద ఎలాడేటట్లుగా దేవుడు చేస్తాడు. అంటే వారు నశించాలనే మాటగా కాదు, కానీ నీకు విరోధంగా ఏది రూపించబడినా సరే, దేనినైనా సరే దేవుడు మారుస్తాడండి. సమస్తమును మార్చే దేవుడు. నోటిలో ఉన్న శాపవచనాన్ని కూడా ఆశీర్వాదంగా మార్చేసే దేవుడు. ఎండిన ఎడారి లాంటి జీవితాల్లో చిగురుమయం చేయగలిగిన దేవుడు. విరోధంగా ఎవ్వరు ఏ ప్రయత్నాలు చేస్తూ ఉన్నా కలవరపడవలసిన అవసరం లేదు. ప్రభు పాద సన్నిధిలో నువ్వు వేడుకుంటే చాలు. నీకు విరోధంగా ఏ పరిస్థితులు ఉన్నా, అమ్మా స్కూల్కి, కాలేజెస్కి వెళ్ళే దగ్గర, లేదా ఉద్యోగాల్లో నీ ఇరుగు పొరుగు వారి మధ్య నీకు రకరకాల ప్రాబ్లమ్స్ ఎదురవుతావని, లేదు నీ కుటుంబంలోనే చాలా చాలా సందర్భాల్లో వింటూ ఉంటాం. కుటుంబాలలో కూడా వ్యతిరేకంగా నాకు ఇలా హాని చేశారండి, నా వాళ్ళు అనుకున్న వాళ్ళు ఇలా చేస్తున్నారు, అలా చేస్తున్నారని కలవరపడతా ఉన్నావా ప్రియా దేవుని బిడ్డ? దేవుడు నీతో మాట్లాడుతూ ఉన్నాడు. ప్రభువునందు విశ్వాసం ఉంచు. నీకు విరోధంగా ఏ పరిస్థితులు ఉన్నా సరే వాటన్నిటిని నా దేవుడు వర్ధిల్లనీయకుండా చేయనుగాక. వర్ధిల్లనివ్వడు, ఖచ్చితంగా వర్ధిల్లనివ్వడు. విశ్వసించండి ఈ ఉదయకాలం ఈ మాట. దేవుణ్ణి ఆరాధించే పిల్లల విషయంలో దేవుని యందు విశ్వాసం ఉంచినప్పుడు ఖచ్చితంగా నీకు ఏది విరోధంగా ఉన్నా సరే, ఏదైనా సరే, కుటుంబంలో నీ రాబడంతా దోచుకోబడుతుందా, విరోధంగా జరుగుతూ ఉందా, అది కూడా దేవుడు ఆపివేస్తాడు, తారుమారు చేస్తాడు. విరోధంగా ఇట్టి శాసనము సంతకము చేయబడింది అని తెలిసినా సరే ఆ శాసనాలను కూడా మార్చగలిగిన దేవుడు నేను ప్రకటిస్తున్న నజరేయుడైన యేసు. దేవునికి మహిమ కలుగునుగాక. అయ్యో నాకు విరోధంగా ఇలా జరిగిపోతుంది, అలా జరిగిపోతుంది అని కలవరపడకండి. ప్రభునందు విశ్వాసం ఉంచండి. ఇది దేవుని మాట. నీకు విరోధంగా ఏది రూపించబడినా, ఒకవేళ నీకు కాంపిటీషన్ పెట్టారా, నువ్వు చేస్తూ ఉన్న వ్యాపారంలో, నువ్వు చేస్తూ ఉన్న ఉద్యోగంలో, నీ పైవారు నీ మీద ఫోర్స్ చేస్తా ఉన్నారా? రాజులందరికీ పైరాజు కదా మనం ఆరాధన చేస్తూ ఉన్న దేవదేవుడు. భూరాజులకు అధిపతి అయిన దేవుడు శాసిస్తా ఉన్నాడు. నీకు విరోధంగా ఏ ఆయుధము కూడా వర్ధిల్లదు. నమ్మండి, విశ్వసించండి. ఈ మాటను పట్టుకుని మనం ఈ ఉదయకాలం ప్రార్థన చేద్దామా? ఏది విరోధంగా ఉన్నా సరే యేసు నామములో తొలగిపోవును గాక విరోధాలని. ఆమేన్. ప్రేమ నమ్మకము కలిగిన మా ప్రియ పరలోకపు తండ్రి, అపారమైన నీ ప్రేమను బట్టి నిండు వందనాలు చెల్లిస్తూ ఉన్నామయ్యా. తండ్రి, నీవు మాట ఇచ్చి దాన్ని నెరవేర్చడానికి సమర్థుడవైన దేవుడవు. ఈ ఉదయకాలం ఇదిగో ఈ నీ మాటలతో ఏకీభవిస్తూ ఉన్నామయ్యా. ఎందరెందరో బిడ్డలు తండ్రి, అయ్యో మాకు వ్యతిరేకంగా కోర్టులో తీర్పు వస్తేమో, మాకు వ్యతిరేకంగా ఉద్యోగాల దగ్గర, మాకు వ్యతిరేకంగా చేతి పనుల దగ్గర, చదువుకునే ఆ స్థలాలలో వ్యతిరేకంగా జరుగుతూ ఉంది, అందరూ నాకు వ్యతిరేకంగా ఉన్నారు అనే సందర్భాలు ఎన్నో ఉన్నాయి మా ప్రియుల జీవితాల్లో. ఇదిగో ఈ నీ మాటలు యందు విశ్వాసం ఉంచి నీకు అప్పగించుకుంటూ ఉన్నారయ్యా. ఏది విరోధంగా ఉన్నా తండ్రి వాటన్నిటినీ తారుమారు చేయడానికి సమర్థుడైన దేవుడవు నీవు.
నీ యందు విశ్వాసం ఉంచుతూ ఉండగా ఈ వాగ్దానం అక్షర సత్యముగా నీ యందు విశ్వాసం ఉంచిన ప్రతి ఒక్కరి జీవితాలలో మీరు జరిగిస్తూ ఉన్నందుకు వందనాలయ్యా. అది ఆరోగ్యపరంగా కావచ్చు, ఆర్థికంగానే కావచ్చు, క్షేమపరంగా కావచ్చు, ఎక్కడ ఏది వ్యతిరేకంగా ఉన్నా వాటన్నిటిని మూలాలతో సహా మీరు పెకలించి వేస్తున్నందుకు స్తోత్రాలు చెల్లిస్తూ ఉన్నామయ్యా. తండ్రి, పేరు పేరున మా ప్రాణప్రియులందరిని బట్టి ప్రార్థిస్తూ ఉన్నాం. ఎక్కడెక్కడో దూరాన సమీపాన ఉంటూ ఇదిగో మీరు కలిగించిన ఈ సహవాసాన్ని బట్టి ఐక్యపడుతూ ఈ ప్రార్థనలో ఏకీభవిస్తూ ఉన్నారయ్యా నీ బిడ్డలు. ప్రార్థనలో ఏకీభవించుచూ ఉన్న ప్రతి ఒక్కరి జీవితాలలోనూ ఈ వాగ్దానం అక్షర సత్యముగా మీరు నెరవేరుస్తున్నందుకు వందనాలు చెల్లిస్తూ ఉన్నాం. ప్రతి వాని జీవనాలను ఆశీర్వదించండి అయ్యా. మరి చేతి పనులు ఏవైనా, ఉద్యోగమైన, వ్యాపారమైన, వ్యవసాయమైన ఏవైనా సరే ఆశీర్వాద ప్రభావాలలో నడిపించబడాలి మీకు అప్పగించుకుంటూ ఉన్నాము స్వామి. బిడ్డల చదువులలో తోడై ఉండండి అయ్యా. మంచి మార్క్స్ మా బిడ్డలకు కావాలి. మెరిట్ మార్క్స్ తో మా బిడ్డలను మీరు ఆశీర్వదించమని వేడుకుంటూ ఉన్నాం. మా బిడ్డలు తలలుగా ఉండాలి, ఏలికలుగా ఉండాలి స్వామి. చదువుకునే బిడ్డలందరికీ కావలసిన సమయోచిత జ్ఞానము మీరు దయచేయండి తండ్రి. ఉద్యోగ ప్రయత్నాలలో ఉన్న బిడ్డల ప్రయత్నాలు సఫలపరచమని ప్రార్థిస్తూ ఉన్నాం. వివాహాలకు ఎదిగిన మా ప్రియ బిడ్డల వివాహాలు ఘనంగా జరిగించండి అయ్యా. సంతానము లేని వారిని దయతో జ్ఞాపకం చేసుకునండి. వారి మీద ఉన్న శాపాన్ని కొట్టివేయండి, ఆ లోపాలు సరిచేయండి. చక్కటి 12 బిడ్డలతో తండ్రి వారు నీకు సాక్షులుగా ఉండాలయ్యా, నీకు మహిమకరంగాను. ఇండ్ల నిర్మాణాలు చేసుకుంటున్న బిడ్డల ప్రయత్నాలు సఫలపరచండి. వారికి కావలసిన ప్రతి అవసరతలో మీ మహిమ కలిగిన బాహు చాపి ఉంచమని ప్రార్థిస్తూ ఉన్నాము. సొంత స్థలము, సొంత గృహాలు లేని వారు ఎందరో ఉన్నారయ్యా. మా ప్రియులందరిని బట్టి ప్రార్థిస్తూ ఉన్నాం. చక్కటి సొంత గృహాలలో బిడ్డలు నివసించాలి స్వామి. ఈ దిన ప్రయాణంలో ఎందరూ ఏ శుభ కార్యాలే చేసుకుంటూ ఉన్నా వాటిని ఆశీర్వాదకరముగా జరిగించండి. చేస్తూ ఉన్న ప్రతి ప్రయాణాలు క్షేమకరంగా ఉండాలయ్యా. దైవమా, ఏ కుటుంబము ఏ కట్ల చేత ఏ కొదువులో ఉన్నా తండ్రి సమస్తమును బాగుగా చేయగలిగిన దేవుడవు నీవయ్యా. తండ్రి, ఆయా కట్లు, ఆయా బంధకాలలో నుంచి విడిపించండి. సర్వ సమృద్ధిని కుటుంబాలకు దయచేయండి. కేవలము ఈ భూ సంబంధమైన ఆశీర్వాదాలు మాత్రము కాదు గాని పర సంబంధమైన విశేషమైన ఆశీర్వాదాలతో నీ ప్రజలను మీరు నింపమని వేడుకుంటూ ఉన్నాం. ఆత్మలకు సంపూర్ణ రక్షణ భాగ్యాన్ని కూడా అనుగ్రహించండి అయ్యా. దైవమా, ఈ దిన ప్రయాణములో ఏ ఒక్కరూ ఏ కీడులో పడకుండానట్లుగా ఈ ఉదయకాలపు ఈ ప్రార్థనను ఒక ప్రాకారముగా, ఒక కంచెగా నిలిపి ఉంచమని, సర్వఘనత, మహిమ, ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు శక్తి కలిగిన నామమున ప్రార్థన చేసి వేడుచు ఉన్నాము పరమ తండ్రి. ఆమేన్. ఆమేన్. ఆమేన్.